나무를 쪼갤 때 마르면 나무가 잘 쪼개진다고 말씀하시는데, 이게 이제 아버지는 이제 한 50년 경험에서 나온 말씀은 젖은 나무일 때가 나무가 잘 쪼개진다고 합니다. 도끼로는 도저히 안 되는 기고, 쇠가 내가 들고 있는 것이 두 개가 있는데 이걸 갖다가 보레라고 이름이 돼 있거든. 보레. 옹이하고 사이로 사이로 하면은 잘 쪼개져요. 몇 번 때리니까 이렇게 양쪽으로 금이 가거든. 예. 이런 식으로 이제 한마질을 하면은 밑에까지 금이 쫙 가거든. 네네. 와, 나무를 쪼개면 도끼로 이렇게 쪼갠다고 생각하시는데, 불에라는 것을 이용해서 이렇게 쪼개는 방법도 있습니다.